สามสิบชนะมุนการสำราญจัดกรุบยางตรทวีลางโดยถนัดเลือดแตงออกตุ่มเน่งปีบารกติงประชีจุนตีกรองตรบานเกจุมลิตีบสาตรบัดรูปไปยบันแตงออกตรบานเกบอกบองเจ้าก็ว่าชวนให้มันเต้เลยแตงออกนี่มันสไลด์เต้สมบัติแต่บันเต้อาเต้ยกเงินนำลายเอาไปอย่างแรกนี่ยังไปเรื่องนี้เต้มันตรมแต่ขมิ้นลอยปนอกตีสมบัติแต่กำซัดก็ขมิ้นได้เลือกแรงตายสมฤทธิ์บำเพ็ญขนมกับบุกนั่งสลับปริบานยืงดอกดูตุ่มนิ่งดำใบรู้ตัวทัดขนมสพิบกูอ่อยไปคลายเปลปัจจุบันลอยลอยกรุบเพลลอยอาจทวอวิสมะพิบสังกุมดอทนทงโง่วิปงวกตรงเวินกระไดสุบันระบอกยืงลอยก่อเจียลมโฮแซตเกจระบอกยืงดอสำคัญมวยได้วิปดอลเสรีพิบขนงกาเจริญรึเอาเวียทัวเอายืมมาเนี่ยงี้สู้โครงการสาตุกสนสมหรือดอกดูพอประย่อยได้บานปีกาเปล่งไพรระบบจังทางตอนนี้กี้ยังขยำมันจะต่อมากับเพียบเอาหลบลูกใจประกรรมเรียนเรียนแล้วตัวโตนี่ก็จะอันกระซาหลบหลบบุกกลมาเนี่ยมีนสไลพิบโครงการโจรุ่มขนมอาชิบได้สะสมหนึ่งกี้บ่มพอดลอยเชียร์ระบบวัตถุได้อาจสกดำไหลอัตตาหลบโตหลวงปู่ใช้ประโยคไต้มิ่งโกมน้องไว้ได้โอ้เพียงยุติชุนโก้บ่าจังหลวงปู่บ่าจ้าชุนโก้บ่าบ่าขอบคุณจ้าบ่าขอบคุณหลวงปู่เบียปดอลสวัสดิ์พิบจุมรุ่งกาวินิโยกนึ่งจุมรุ่งกาบังการตรอบลอยกุยจีเชียมได้รถตะขนงเซตกิจบอกประเทียบ่าประโดยหนึ่งเชียมลอยกุยตรึแต่สะอาดนึ่งบังเจงปีแบดโดงได้รังมอมขนมกะรในนี่ธนีกีจิตในกัมพูชีฮาวทาธนีกีกระหอมพร้อมจะมวยนางธนีกีดอกเตยเตียดดาวตัวเปรียบบานเจียสูดในเซตเกจระบอกยืงคือโดยเตยนางชิมได้เมนสกปรกละอลอยมันท้าวิจิสัจประมูลละปฏินบัติกาเตประหรือบันอันตีนตีวิตรบรรจุตะขนมสังกุมแตงหมูกสิกรกรรมกรมนตรีริชกาเนจจำนวนคือเซตกิจตังมูลตายมาดอลอยจีจำไหนมวยในการุณเนประจำทางได้ยืงปลาปลาโดยกำรอนเคยปีประพบดังลอยตึกการมินกัมพูชีเปิดกราวนี้ได้ตีตัวใบจะมีสนาได้ขังการสร้างสองปราสาทดอยจันทร์หายมินพิบรังมอมก็ดาวประดิจินาจักองโกมันบานจักปมประกาศดอยครุนไอตีประดิจตรอมมินตายระบอกได้มันอายระซาตกบานอยู่เจียปัญหามวยได้เรียงดอยกาวินอยู่หนึ่งกากาปีประดิจนาจักมวยนี้ปีปฏิจจทางได้อายตูตรจำนายดอลติฮินระบอกกีเจลุยประชีจุนบานพระวิธีดอกดูดอกประตูตมหนึ่งมวยนั่งตมหนึ่งมวยเตี้ยได้เพี้ยชรามีตมงุนทงุนนั่งมันอาจจะระสาตกบานอยู่ปนตายวิธีดอกดูสอบไงคือวิธีนี้เมื่อเติร์จมไหลนั่งมันอาจอันวัดบ้านอย่างสรงนุตีทำสระฮะจมน้ำเมียนกอบีเป้น้ำมันมวยไทยมาเลย
ប៉ុន្តែតើប្រាក់រៀលកើតមកពីណាមានអ្នកខ្លះគិតថាពាក្យរៀលមកពីពាក្យត្រីរៀលដែលបង្ហាញរៀងដូចបន្ទះប្រាក់ពេលដែលយើងចាប់វាច្បាស់ជាងនេះរូបភាពដ៏ស្រស់ស្អាតតំណាងឲ្យជីវិតនិងភាពចម្រុងចម្រើនប៉ុន្តែតាមការពិតឈ្មោះនេះមកពីពាក្យភាសាអេស្ប៉ាញរៀលនឹងដែលតំណាងដោយលុយពីយ៉ាស់របស់មិសិចលុយទាំងពីរនេះត្រូវបាននាំមកដោយកប៉ាល់ឬអ្នកចំនួនជនជាតិព័រទុយហ្គាល់អេស្ប៉ាញម៉ាឡេនិងចិនលុយទាំងនោះបានក្លាយជារូបិយវត្ថុគោលដៅទូទាំងទ្វីបអាស៊ីតាំងពីសតវត្សទី16មករហូតដល់ពាក់កណ្ដាលសតវត្សទី20ប្រទេសកម្ពុជាភាគច្រើននៅប្រើរូបិយប័ណ្ណរបស់ប្រទេសផ្សេងនៅឡើយមហាក្សត្រតិចអង្គណាស់ដែលមានបំណងបោះពំប្រកាសដោយខ្លួនឯងដូចជាព្រះបាទស្រីជេដ្ឋាឬស្ដេចកននៅដើមសតវត្សទី16និងជ័យជេដ្ឋាទី2ដែលសោយរាជនៅដើមសតវត្សទី17ចាប់ពីរជ្ជកាលរបស់ព្រះបាទអង្គឌួងមកមាននៅសល់ប្រកាសធ្វើអំពីប្រាក់ខ្លះដែររាជាអង្គទាំងនោះចង់អភិវឌ្ឍសេដ្ឋកិច្ចបង្កើតប្រាក់ចំណូលរដ្ឋនិងបង្កើតអត្តសញ្ញាណផ្ទាល់ខ្លួនមហាក្សត្រទាំងនោះគិតថាផ្លូវថ្នល់កំពង់ផែនិងរូបិយប័ណ្ណជាតិគឺជាកត្តាចម្បងសម្រាប់ការអភិវឌ្ឍនិងអធិបតេយ្យភាពប៉ុន្តែលុយនោះត្រូវបានបង្កើតយឺតពេកនិងមានចំនួនតិចមិនសូវមានឥទ្ធិពលគួរឲ្យកត់សម្គាល់ទេព្រមជាមួយនឹងការមកដល់របស់ច្បាប់បារាំងសម័យកាលថ្មីមួយត្រូវបានចាប់ផ្ដើមឡើងបារាំងបានបង្កើតរូបិយប័ណ្ណទាំងប្រមាណហ្នឹងពីដើមគេហៅថា Piast ក្រោយមក Real ដើម្បីស្រួលក្នុងពាណិជ្ជកម្មផងក្នុងការលក់ដូរហ្នឹងផងមានថ្លឹងថ្លែងពីតម្លៃ Real និងតម្លៃ Franc ម្ល៉េះហើយក្នុងការគ្រប់គ្រងទាំងអស់ហ្នឹងបារាំងបានបង្កើតដែលគេហៅធនាគារ Andochine Banque de l'Andochine សិទ្ធិបោះពំប្រកាសនិងក្រដាសប្រាក់ដែលជាការឆ្នៃប្រឌិតមួយយ៉ាងសំខាន់គឺត្រូវបានផ្ដល់ឲ្យធនាគារនេះការបោះពំនេះមួយផ្នែកពួកទៅនឹងទុនបំរុងជាលោហៈធាតុមានតម្លៃទុកនៅធនាគារបញ្ហានេះបានជំរុញឲ្យមានប្រព័ន្ធធនាគារទំនើបការវិនិយោគនិងពាណិជ្ជកម្មនិងចំណូលសាធារណៈប៉ុន្តែកម្ពុជាមិនបានទទួលខុសត្រូវលើលុយរបស់ខ្លួនទេម្យ៉ាងទៀតធនាគារឥណ្ឌូចិនរបស់បារាំងធ្វើប្រតិបត្តិការដើម្បីផលប្រយោជន៍ផ្ទាល់ខ្លួនជាជាងដើម្បីការពារផលប្រយោជន៍របស់កម្ពុជាប្រជាជនភាគច្រើននៅជនបទបានរក្សានៅវិធីដោះដូរឬប្រើលុយសាប៉ែករបស់ជនជាតិចិនវាជាបេសកកម្មជាប្រវត្តិសាស្ត្ររបស់សម្ដេចព្រះនរោត្តមសីហនុក្នុងការទាញប្រយោជន៍ពីការចុះខ្សោយរបស់បារាំងដើម្បីទទួលបានឯករាជ្យពេញលេញក្រោយពីឯករាជ្យមកក្រោយពីបកូណាបានបកូណាសីហនុលោកបានទាមទារឯករាជ្យហើយបានឯករាជ្យខាងយោធាខាងតុលាការខាងការបរទេសនិងស្អីស្អីទៀតហ្នឹងមាននៅសល់ឯករាជ្យរូបិយប័ណ្ណហ្នឹងហើយសារអញ្ចឹងបានយកមកកើតធនាគារជាតិដើម្បីមានសិទ្ធិបោះពុំលុយរបស់ខ្លួនឯងហ្នឹងរូបិយប័ណ្ណរបស់ខ្លួនឯងគឺរៀលជាន់ហ្នឹងការបោះពុំលុយគឺជាសកម្មភាពត្រួតចុងក្រោយរបស់បារាំងវាបង្ហាញថាតើរូបិយវត្ថុមួយវាសំខាន់ប៉ុណ្ណាសម្រាប់អធិបតេយ្យភាពរបស់ប្រជាជាតិមួយទេសាភិបាលដំបូងរបស់ធនាគារបានប្រើជំហរគ្រប់គ្រងរូបិយវត្ថុថ្មីនេះយ៉ាងរឹងមាំចាប់តាំងពី1955យើងបានបង្កើតធនាគារនោះដល់ជោគជ័យហើយបានរក្សាយើងមានតម្កល់មាសដើម្បីតម្កល់តម្លៃទៅប្រាក់រូបិយប័ណ្ណខ្មែរយើងហ្នឹងមិនមែនតែមាសផងមានគេហៅថារូបិយប័ណ្ណបរទេសនៅក្នុងនឹងដែរវាបានបង្ហាញពីការចាប់ផ្ដើមនៃសម័យកាលដ៏រុងរឿងនិងរីកចម្រើនមួយដែរប៉ុន្តែជោគជ័យជាវិជ្ជមានទាំងនេះបានបាត់បង់យ៉ាងឆាប់រហ័សប្រាក់រៀលមានទំនាក់ទំនងទៅនឹងប្រាក់ហ្វ្រង់បារាំងនិងដុល្លារអាមេរិក
สมดัชเปรตนรสนอมสีหนุมีปมน้องอันวัดติปซาสุกุมนิยมดอยสระปิดสระปนหายเตลจุ่มเชิงดอยสังครีมซีเวลได้เรียดดาลกันแต่ทมเตยทมเตยมันต่อปีบานไอกรีไอในขนมชนามหกซับไอได้ไปจงตัวสวัสดีหกซับประเทศขมายจับดานมีสังครีมของสกุลเต็มดอมเต็มดองจะไปเซ่นักนองสังเครียมนักนองอมลองชนะอัตุสวัสดีจัดสับนั้นคือลีเรียลกับบัตบองในดมใบระบอกล้วนซาตายนักชนะหกสปรัมริทับบาเป็นนักบานชุบโยกจำนวนพิอัมริชจังดมใบการนกาจำนายการล้างจังกระทั่งกิจในกัมพูชีก็จับดามบอกปุ่มลีเรียลอย่างชราในใบทูหันยปตีนในออนเทอริกาจังหาทัวร์ออยดมไล่ลุยเรียลปัดบองอย่างลื้นหอยขนมยาเป็นมวยอย่างคลังบ่าประกาศดอจูจอดจีบมันต้อมันตบจับปีรถประหารบอลลุนนอลหอยหมกดอลนังกากรุบกรองตีกรองพรมปิ้งดาวปอลปอดบานจุมรุ่งอเมริการลมรุ่งเลี้ยในรูปไปวัตถุจิตอย่างชับรหัสเพียบรงกรุจงกราวคือกาบมบัดกาปราประลุยรบรถทาพิบาลขมายกระหองสกามาพิบแบบนี้บานรัตบัดเลือสไรพิบบุกุลหนึ่งบานดาวตัวอย่างสำคัญขนงกาบมพลิกบมพลายแซตกจีกราวรุยพอดปีรบบขมายกระหองยืงตรึกบานกัดประดิตีอันตรจิตสาเทียนรอดประจิมันกอมปูจีตรสลาสัตกิจหลังวิกกิจการดอลมบานุคือการบังการตุมนุกจิตเลือรูปไปยวัตถุจิตได้เติร์กบังการล้างซาจิตทำไมกิจการดอลมบานำบงคือการบังการธนีกีกันดาลหลังวิกมีชนะมาปอนปรมบุญรอยจัดสมบูรณ์เนี่ยได้รู้เรียนมีชีวิตสัปปีระบบไมโครฮอมได้มีจำนวนคางธนีกีมีจำนวนไตตัวมพอดแตงบอร์หนึ่งสตรีบานมกจูลทเวกาจมุยคณีหนึ่งเนี่ยได้ปุ่มเมียนจมเนียงตามใบทเวอัยประปอนธนีกีโรลังเวงรูปขยมก่อเจียสมาจักมือรูปในขนมกรมได้ทรวบทเวกาธนีกีนุได้สถัดในขนมเศรษฐกิจแผ่นกาในระบบสังคมนิยมธนีกีกันดาลไตรบานบังการลังเวงได้ในปีนุเมียนชมุธาธนีกีจิตในปริจิจุนกัมพูชีได้ตัวนิติจินะบอกปุ่มสายรูปใบวัตถุเจียรัตนากีระบบประติเพื่อประบาดการรูปไปบ้านหนึ่งประดอลอันเดียนประเรียลทำไมเตอร์บ้านบ่อปุ่มในชนามปอนประมูลรอยจัดสำประมูลหนึ่งดาวอิทฟือจราจรลางวิ่งในทั้งไงตีมาเพย์ใครมีหน้าชนามปอนประมูลรอยแปดสับประเรียลทำไมนี่เตอร์บ้านบ่อปุ่มในบอร์ติหนึ่งดักจินจูนหมอกกรองประสิยานุหนึ่งหมอกหนึ่งปิ้งกรองไก่กาเปียสันสกดอกปูการดับประเรียลเอาจราจรลังวิ่งเชี่ยดำนาคามวยดอลลบัตการบรรจุบรรจุเอาไปประจีจุนขมาเอาไปพลักดูตุ่มลอบขนมกาประประมัดชิวบายตูตัวดักการดอดูตุ่มนิ่งหนึ่งนิ่งหรือการดอดูจิมีหรือรูปไปมันบอร์ติอรยะปีประมาณชั่นหมอกหายเอาตลอดหมอกประหนึ่งมีนตุ่มนกจัดหรือประเรียลทำไมวิ่งตื่นเชี่ยการลำบากจนตีมพอดอาญาโทบานดอสไรปัญหาประชมนี้ดาวิบากยุติเนกาหรือกัมพูกาโยดังดอทมมุ้ยไดรุมินกาเจเจเบเนกาประชุมจิตสาเทียนหนึ่งกาสับสายปอดมีนเจดานดำไหลประรีลในเปนุตรบานกำนัดได้องกอมุ้ยกิโลสมาหนึ่งมุ้ยรีลหายประบุนรีลสมาหนึ่งประดุลลาอเมริกมุ้ยดุลลาวิมินและคณะสมัยงี้สรุปกันหนึ่งสรุปปลาเจตุเตยการนายนอมอ่อยปลารูปไปยบันทำไมนี่ตัวตัวบันจกใจกูไอ้กัดสมกองตัวจียังนี่ก็ได้ทนีเกียกันดาวนังประริลรุ่นลังวิ่งในขนมสถานเพียบในกาเก็บสมกอดในเซตเก่งคือกาดักตำแหน่งตำนองกาตูนนังอัศเทระเพียบนโยบายโปรเตมันบานนอมเอาไว้เจนซอหายจูโปรเตเพียบควักขาดกรุบแบบยางเลือกปีนี้จมลุยปีโปรเตสังกมนิยมบานทะเลจอกเชี่ยวบรรทบรรทบสังแต่แรงมีนระหดดอชนำมาปั้นปรำบุญรอยแปดสับปรำบุญธนีกีกันดาลมันเสือเตรบานเกตุกจัดหนึ่งมีนมีหนึ่งรูปไปยบานเจตุนบำรองอันตรายเจติตุยสำหรับธนีดำไรประเรียนเปิดประเรียนมันอาจประโดยโยกไว้บานตาโนนาหนึ่งจองกันลุยนิเตอร์ดูชนะยืงเตอร์เถื่อไว้มวยเฮ้ยนักนองจะไปชนำใครสับนักอยู่
ปฏิกรรมที่เรียบจำมีการรวบรวมชีพสามสาชีพในการผลักโดเศรษฐกิจกิจกรรมการมวยได้ยืงเตยแต่ถือบานตอนสืบการได้คือผลักโดเศรษฐกิจปีแผ่นการตัดทิพซากลายปีเมียนวอตมินอุตตะมาปฏิกรรมที่คือเป็นน้องยังติดตีปซายังกับบาตุลีการอันตรากรมระบบองการสหประชาชาติบานนอมมองในสันติภาพมองปฏิปันแต่การจำนายดอจารสมบัติระบบอันตะพร้อมจมวยนั่งกันจับจมนุยดอทมปีมจัดจมนุยประจำปฏิบานคลายเชี่ยลมโหดอจารสมบัติในประดุลาอเมริกมองกัมพูชีจมวยนั่งการผลักดันนโยบายดอกมหกเวียบานบังการอเมริกาลุ่นล้วนนั่งพิบจระบกจระบอภายในเศรษฐกิจยังลุ่นในตัวสมบัติมวยจมนุนโดยจะรงจักสักเกลียได้เป็นมุ่นชีพพบอย่างที่เราสำคัญในฐานการจีนหากผู้เอาจำนวนฐานการรถมีการเสียจ่อหากจำนายการแรงเป็นนู่นนำรายการตั้งแต่บอกปุ่มกระดับประนำไปยมกทุกการดอยรายประตีนในฐานการจีนจังนึกเป็นได้ลุยกระดับประเรียลได้บอกปุ่มนี้การแรงผู้เอาดำไลประเรียนคือเสียจ่ออย่างเลื่อนบางการบางเจตพอร์นะหายก็ถือการมีการบัดบ้องในถุนกเจ็ดระบอสาธารณชนตื่นเลือดประเรียนจังคือปฏิจุนเพียร์แรนแรงตกเจ็ดประเรียนแรงตกประเรียนหายก็ตัวยกประดุลาวิ่งหายปัดพุ่งนี้ยังหายท่าดุลาอุปนิกรรมบ่าคือจับดามไปชั่งน้ำกายมวยหดดอกกายใบนึงเป็นแดนลมโฮพระดลาโฮโจชันหายเป็นนู่นอาเตพอร์นาเลยเรียนนั่นคือดอลมร้อยห้าสิบเพื่อร้อยหนึ่งครั้งหมดชั้นน้ำจังทัวร์อ้อยสถิติหนักชุนคือจับดามตัวพระดลาจีรูปไปวัดทศดาตัวหนึ่งที่จีรูปไปวัดทศจะพลายกาแต่มาดองจ้ะการในนี้ในตายดิฉันเนี่ยลอยเท่ให้ปัจจุบันนี้คือท่าประปัญญาประเทให้หนึ่งประกำใจบ่าเตะสิจุนจิตรานคือเชียประดลาอเมริกเวรัตแต่สมกสมานเตอร์ตีด Some people deal with Vietnamese so they use dong Some people they deal withSo they use baht, and all this mix up of currency remain. Now, it's very difficult to manage an economy with different currency. For individual business people who are not specialized in different currency and to juggle, is a headache.